বিশেষ করি আমি আওয়ার বাদে একজনে কইছইন, "হুজুর, থুড়া পর্দার মাত মাতিবা।" আমি কইলাম, "মাদ্রাসার জলসার পর্দার মাত কিতা মাতিতায়? আইজকাইলকর বেটিন্তে যুদি আমরা পর্দার ওয়াজ করি, কইবা ইতা মৌলবাদী ফুলনা মেসাব।" অলা কইবা না নি? মৌলবাদী ফুলনা মেসাব। একটা কথা সতর্ক করিয়া যাইয়ার আপনাইন্তরে, মিডিয়া মৌলভী সাব থাকি বাঁচার চেষ্টা করবা। কিতা লাগি কইয়ার? আমি থুড়া আগে বাংলাদেশ সফর করি আইছি, আর আপনারা মিডিয়াত দেখবা যে বাংলাদেশ এমন এক দেশ, যেলা মিডিয়ার মাঝে দুনিয়ার বাদ বালা আছে, অউ বাংলাদেশো অলা বাদ বালা হকলতা প্লাস, মাইনাস নাই। মাত বুঝা গেছে নি? বর্তমানে একটা জমাত তারার ইনো চলের, হিজবুত তৌহিদ, আরক জমাত আছে আহলে কোরআন, বাকিগুনর মাত মাতিয়ার না আমি। হিজবুত তৌহিদ যে জমাত, 1975 ইংরেজিত এই জমাতর প্রতিষ্ঠাতা অইলো বায়েজিদ খান, এক মানুষ। তার ফটো আপনারা মিডিয়াত দেখবা, দাড়ি ডুড়ি কিচ্ছু নাই, সিগারেট বিড়ি খায় বেটায়, হোমিওপ্যাথিক ডাক্তার আছিল। হ্যাঁ, অউ বেটায় হিজবুত তৌহিদ বার করছে, যে হিজবুত তৌহিদর আকিদা অইলো, তারা কয় রাম আলাইহিস সালাম, কউক্কা নাউজুবিল্লাহ, জোরে মাতইন না। তারার মাত অইলো রাম, এরপরে শ্রীকৃষ্ণ, এরপরে আরো যত আছইন আপনার দেবদেবী, ইতা সারা একজন নবী। কউক্কা নাউজুবিল্লাহ। এরপরে তারার, আপনারা দেখবা, আপনারা সার্চ করিয়া দেখবা, তারার মাত অইলো যে এই যে হিজবুত তৌহিদ যে জমাত, তারার মাত অইলো রামায়ণ মহাভারত, ইতা সারাও আপনার আসমানি কিতাব। কউক্কা নাউজুবিল্লাহ। এরপরে সনাতন ধর্মর মানুষও তারার দলো গেলে বেহেস্তো অইবা গিয়া। তারা নমাজ ইতা যুদি দেখইন, মিলিটারি ট্রেনিং তো যেলা দেইন, অলা তারা নমাজ পড়ে। তারা কয় পর্দা আবার কিতা, দাড়ি রাখা আবার কিতা, দাড়ি কিওর মসলা, শরীয়তো নাই। তারা ইমামরে এমাম কয়, ইসলামরে এসলাম কয়। তারার এখনকুর ইমাম যেগু জেনারেল মানুষ, হ্যাঁ, অউ তার অবস্থা আপনারা সার্চ করি দেখবা। শুধু বাংলাদেশ কয়েক হাজার মুসলমান তারার দলভুক্ত অইগেছইন, কউক্কা নাউজুবিল্লাহ। আপনে সার্চ করি দেখউক্কা, ওয়েস্ট বেঙ্গলো কয়েক হাজার অইয়া আছইন। আপনার বরাক ভ্যালিত আমার এলাকাত আমারে কাইল একজনে কইছে, "হুজুর, অমুক গাঁওর মধ্যে হিজবুত তৌহিদ বাক্কা কতগু অইগেছইন।" এখন আইবো নি, হাইলাকান্দি আইতো নায়। কারণ এখন তারা ইসলাম থাকি দূরে করবার বাহানা খুঁজের। আইজ মেয়েরা up to date অইছে, তারা হিজবুত তৌহিদর সংগঠনর দ্বারস্থ অইয়াও দেখবো, হিনো গেলে তো আপনার পর্দাও নাই, নমাজও লাগের না, কিন্তু আধুনিক মুসলমান বনা যার, তখন হে আমরার এই কোরআন থাকি আর ইসলাম থাকি হরবো না নি? আইয়া গ্রাস করের নায়। আল্লাহু আকবার, সচেতন বনউক্কা। আমার ভাই আরক গ্রুপ বারাইছে, তারা আহলে কোরআন, এরা হদিস উদিসও মানে না। হ্যাঁ, এর কারণে আপনাইন্তর বাইচ্চাইন্তরে ইলমে দ্বীনে ইসলামর শিক্ষার লগে তরবিয়তর চেষ্টা করউক্কা, তারারে ইসলামিক তরবিয়ত দেউক্কা, নতুবা এই হুরুতাগুলা কিছুদিন ভিতরে হিজবুত তৌহিদ অইবা, এরা আহলে কোরআন অইবা, আরো বিভিন্ন সংগঠনো যাইবা, আর ইসলাম জমিন থাকি শেষ অইবো। আল্লার রসুলে ফরমাইছইন, বেশ দিন না, এমন এক জমানা আইবো, নয়া নয়া অলা শয়তান অকলর আবির্ভাব অইবা, তারার মাত ইগনাইন বড় সুন্দর সুন্দর থাকবো, তারার যুক্তি ইতা বড় ভালা ভালা থাকবো, এরা আপনার দাজ্জাল অকলর আবির্ভাব অইবো। আইজ মুসলমান তারা দেখা দের দেবাইন, এর পিছনে বিরাট কারণ আছে। আইজ আলিম অকল থাকি আমরা দূরে সরিয়া আছি, ইমানর হেফাজতর দিকে লক্ষ্য করিয়ার না, হারামর দিকে আমরা ধাবিত অইছি। নমাজ রীতিমতো নাই, ট্রেডিশনাল নমাজ আদায় করিয়ার, আল্লার নমাজ আমরার মধ্যে নাই, ইসলাম সম্পর্কে পরিপূর্ণ জ্ঞান নাই, আকাইদ আমরার ঠিক নাই। আকাইদ কাহাকে বলে মুসলমানে জানে না, ইমান কাহাকে বলে মুসলমানে জানে না, ইমানর বিষয়ে তার কুনু ত্যাগ স্বীকার নাই, সাহাবায়ে কেরাম সম্পর্কে তার কুনু জ্ঞান নাই, হাদিস কারে কয় জানে না, আর শরীয়ত কারে কয় জানা নাই, আখেরাত সম্পর্কে কুনু ইয়াকিন বিশ্বাস নাই, যার কারণে মুসলমান ইমান থাকি দূরে সরিয়া যাইতে আছে রে ভাই। আমার মা বইন অকল, আল্লাহু আকবার। বিশেষ করি তুমার তানরে সম্বোধন করি কইয়ার, এই ইসলাম তুমি আমি পর্যন্ত আইবার পিছনে যত মানষে কুরবানি আর ত্যাগ স্বীকার করছইন, সাহাবায়ে কেরাম অকলর মধ্যে সর্বপ্রথম শাহাদত বরণ যে করছে একজন মহিলা ছিলেন মুসলমান। যত সাহাবী শহীদ অইছইন ইসলামর লাগিয়া, এর মধ্যে সর্বপ্রথম শহীদ একজন মহিলা, যার নাম হযরতে সুমাইয়া রাদিয়াল্লাহু তাআলা আনহা। যে সময় নবীজি মক্কা ছাড়িয়া মদিনাত হিজরত করিয়া গেলা, সুমাইয়া আর তান ছেলে আম্মার রাদিয়াল্লাহু তাআলা আনহু 15-16 বছরর কিশোর ছেলে লইয়া মক্কা ছাড়িয়া মদিনার দিকে সুমাইয়া রওয়ানা দিছইন, যাইতা হিজরত করিয়া। হিজরত করিয়া কইতে বড় কঠিন বস্তু রে ভাই। বাড়ি ছাড়িতায়, বাপ ছাড়িতায়, মা ছাড়িতায়, ঘর ছাড়িতায়, অনাথ বনি যাইতায় তুমি নিরাশ্রয় নিরবস্ত্র অইয়া, বাড়িঘর সব কিচ্ছু ছাড়িয়া আল্লার উপরে তওয়াক্কুল করিয়া, শুধু আল্লার উপরে তওয়াক্কুল করিয়া, ইমানি তাকাজা লইয়া হিজরত করিয়া ছাড়িয়া যাওয়া, কওয়া বড় সুজা কিন্তু করা বড় কঠিন। হযরতে সুমাইয়া রাদিয়াল্লাহু তাআলা আনহা উপযুক্ত ছেলে হযরতে আম্মাররে লইয়া আর লুকাইয়া চুপিসারে মক্কা শরীফ থাকি মদিনার দিকে রওয়ানা দিলা। অউ সময় মক্কার সর্দার অকলে দেখিয়া, বিশেষ করি আবু জেহেলে তার সাঙ্গপাঙ্গ লইয়া হযরতে সুমাইয়ার আপদ বাড়িয়া আগুয়াইয়া হযরতে সুমাইয়ারে আটকাইলিলো। আটকাইয়া আরিয়া কইলো, "যাইতে দিতাম নায়।" দুইটা খুঁটার মধ্যে দুইজনরে বান্ধিলাইলো। ও ভাই, কিতা বলে একটরা, আপনার অলা নির্যাতন তারা করলা, আপনার ধারালো চাকু লইয়া, ধারালো চাকু লইয়া, যেলা বকরির খাল আমরা খালি, আমরা বকরির খাল যেলা শরীর থাকি খালি, অলা হযরতে সুমাইয়া এবং হযরতে আম্মারর শরীর থাকি তারা খাল কাটা আরম্ভ করি দিলা। একবার কউক্কা নাউজুবিল্লাহ। তারার কথা অইলো, তুমি যেন ইমান ছাড়ো, মুহাম্মদর কলিমা ছাড়ো, তুমার তানরে ছাড়িয়া দিবো অইবো। যদি ছাড়িতায় নায়, এইভাবে নির্যাতন করিয়া তুমার তানরে এই পৃথিবী থাকি উঠানি অইবো। হযরতে সুমাইয়ার শরীর থাকি খাল কাটা অর, একদিকে হযরতে আম্মার তরুণ যুবক ছেলে এক খুঁটার মধ্যে বান্ধিয়া খাল তারা চাকু দি চাটিয়া খাল আপনার চাচিয়া খালিতরা। যে সময় খাল কাটতে কাটতে কুনু অবস্থায় তারারে ইমান থাকি খালি করা সম্ভব অইলো না। এক পর্যায়ে আবু জেহেল তার সাঙ্গপাঙ্গয় কইলা, "হে আম্মার, তুমার মারে তুমার সামনে আমরা রাখছি, তুমার মারে এখন বস্ত্রহীন করা অইবো, উলঙ্গ করা অইবো। তুমি তরুণ যুবক ছেলেরে তুমার মার লজ্জাস্থানেদি তাকাইতে বাধ্য করা অইবো। যদি তুমি পছন্দ করো মার লজ্জাস্থানেদি তাকাইতায়, তাহলে তুমি আপনার ইমানদার থাকো, আর যদি পছন্দ না করো তাহলে ইমান ছাড়ি দিলাও।" কত পাশবিক অত্যাচার, একবার চিন্তা করো, কত পাশবিক অত্যাচার, কুনু জানোয়ারে ইতা অত্যাচার করতো নায়। অউ সময় হযরতে আম্মাররে ই কথা কওয়ার বাদে হযরতে সুমাইয়া ই কথা শুনিলাইলা, চিৎকার দিয়া কইলা, "এ আম্মার, আম্মার বাবা, তুমি আমার ছেলে, তুমি ইমান গ্রহণ করছো, তারা যা নির্যাতন করে তুমি শিরোধার্য করো, তারা তুমারে জান বার করে তুমি মানিয়া লই যাও, তুমারে যা কিচ্ছু করতে থাকে তুমি ভোগ করতে থাকো বাবা, কিন্তু এই নির্লজ্জ বেহায়া কাফির অকলর আতো তুমার ইমান তুমি বিক্রি করিও না।" একবার কউক্কা নাউজুবিল্লাহ। এক পর্যায়ে হযরতে সুমাইয়ারে উলঙ্গ করা অইলো, ছেলেরে বাধ্য করা অইলো মার লজ্জাস্থানে তাকাইবার লাগিয়া। শেষ পর্যায়ে যে সময় হযরতে আম্মারে তাকাইলা, বাধ্য অইলা, এরপরেও যে সময় ইমান তারা ছাড়লা না, লাস্টে আবু জেহেলর মতো পাষাণ্ড জানোয়ার তার তলোয়ার ডেগার আতো লইয়া, তার ঝাঁটা আতো লইয়া হযরতে সুমাইয়ার দিকে আক্রমণ দিলো রে ভাই। হযরতে সুমাইয়ার লজ্জাস্থানর মধ্যে ঝাঁটা দি আঘাত করলো। লজ্জাস্থানেদি ঝাঁটা দি আঘাত করিয়া হযরতে সুমাইয়া রাদিয়াল্লাহু তাআলা আনহারে শহীদ করিয়া শেষ করলো। একবার কউক্কা নাউজুবিল্লাহ। ও ভাই, মা বইন অকল, একবার চিন্তা লাগাও, কি পর্যন্ত নির্যাতন ভোগ করলা এবং ইমান তারা বিক্রি করলা না। আইজ আপনে আমি কি পর্যন্ত ইমান বিক্রি করিয়ার মা বইন অকল? আপনে আমি ইমানর কুনু হেফাজত করিয়ার না। আপনে ইমানর হেফাজত করতে অইলে আল্লার বিধান মানা লাগবো। ও ভাই অকল আর বুজুর্গ অকল, একবার চিন্তা লাগাও, আইজ আপনে আমার মা বইন অকলরে আল্লার বিধান আমরা মানিয়ার না, দাবি করো ইমানদার। আল্লায় কইরা, "কুল লিআজওয়াজিকা ওয়া বানাতিক ওয়া নিসাইল মুমিনিন।" আল্লায় নবীজিরে কইরা, "কুল, ও নবী, আপনে কউক্কা, লিআজওয়াজিকা, আপনার স্ত্রী অকলরে, ওয়া বানাতিকা, আপনার মেয়েদেরে, ওয়া নিসাইল মুমিনিন, কিয়ামত পর্যন্ত যত ইমানদারর মহিলা অকল আইবা, সারারে আপনে কইয়া দেউক্কা।" কিতা কইতা? "ইউদনিনা আলাইহিন্না বিজালাবিবিহিন।" আমার হাফিজ সাব অকল ইনো বওয়াত, কোরআনে করিম থাকি আল্লায় কইরা যে আপনে কইয়া দেউক্কা তারারে, তারা কিতা করতো? তারা তারার সতীত্বতারে রক্ষা করবার লাগিয়া, তারার সততারে রক্ষা করার লাগিয়া, তারার ইমানর হেফাজত করার জন্য তারা তারার শরীররে একটা কাপড় দিয়া অলাবৃত করতো। আল্লায় কইরা, "يدنين عليهن بجلابيبهن।" সতর ঢাকার পরে আরো একটা কাপড় দি তারা অলা ঢাকিতো, যাহাতে তারারে কুনু মানষে দেখতো পারে না। যদি তারা ইলা ঢাকিলায়, তাহলে লাভ অইবো কিতা? ذلك أدنى أن يعرفن। আল্লায় কইরা, ইলা ঢাকিয়া যদি তারা রাখিলায়, তারারে কেউ পরিচয় পাইতো নায়। ولا يؤذين, এবং তারারে কেউ কুনু ধর্ষণর শিকার করতো পারতো নায়, ধর্ষিতা বানাইতো পারতো নায়, তারারে কেউ কুনু নমুনার আপনার পিছনে পড়তো পারতো নায়, ইভটিজিং করতো পারতো নায়, কুনু জাত তারারে ইমান থাকি খালি করতো পারতো নায়। এখন বর্তমান সময়ে আমরা মিডিয়া মৌলভী সাব ব্যবহার করিয়া আমার মা বইন অকলে পর্দার বিধানরে মানতে রাজি নায়। কার বাড়ি আল্লার শরীয়তর ই বিধানটা আছে? পর্দার মকসুদ কিতা? কিতা পর্দার উদ্দেশ্য? হ্যাঁ, আল্লায় কোরআনে করিমো পর্দার উদ্দেশ্য কইতরা কথা, "ولا يبدين زينتهن।" পর্দার উদ্দেশ্য অইলো একজন মহিলায় তার সৌন্দর্যতারে কুনু পরপুরুষর সামনে প্রকাশ করতো পারতো নায়, হারাম। এই উদ্দেশ্যটা অইলো ওটা, যে পর্দা করার উদ্দেশ্য অইলো। কারণ কিতা? আল্লার কসম, পৃথিবীর কুনু শক্তি মেয়েটারে ধর্ষণ থাকি বাঁচাইতো পারতো নায়, যত সময় কোরআনর বিধান মানতো না। পারছে নি? বর্তমান আধুনিক দেশ যেগুলা, আপনারা দেখইন না, মিডিয়া এখন আছে, যারা উন্নত দেশ আমরা কইয়ার, এই উন্নত দেশগুলার হিসাব লাগাইয়া দেখইন, সবচেয়ে বেশি বা মেয়েরা ধর্ষিত অইন আপনার আমেরিকা, জাপান, চীন, আপনার এইগুলা যত ওয়েস্টার্ন কান্ট্রি, যত মডার্ন দেশগুলা আছে, অউ দেশর মহিলা অকল বেশি ধর্ষিতা অইন। আইজ আমেরিকা লন্ডনর খবর দেখবা, তারার আপনার একটা মেয়ের সন্তান জন্ম অইলে বাবা কে মায় কইতেও পারে না, কইতেও পারে না এগুর বাপ কে। ওইটা পশুর সমাজ নি না মানষর সমাজ? মাতইন না? হ্যাঁ, তুমার দেশর সরকারর জ্ঞান অলা বাড়িছে আস্তে আস্তে, তাইনও পরকিয়া বৈধ কইতরা, জানোয়ার বানাইতরা। ইবায় খালি ধর্ষণ অইলে ইগুরে জেলো হারাও আর মারি দেও আর থইলাও। হ্যাঁ, আর ধর্ষণর দরজা খুলি থইয়া ধর্ষণ বন্ধ করতে পারবেন? আল্লায় কইরা ওলা আপনার কিতা লাগি পর্দা করতো? পর্দা করার মূল উদ্দেশ্য অইলো একজন মেয়ে, একজন মহিলা, তুমার অঙ্গভঙ্গি, তুমার সুরত সকল, তুমার চোখ চেহারা, তুমার হাত পাও, তুমার মাত কথা, সব অইলো আপনার সুন্দর বস্তু আল্লায় বানাইছে। কার জন্য? পুরুষর জন্য। সুতরাং তুমার এই সৌন্দর্যতারে পরপুরুষর সামনে তুমি বার করতায় পারতায় নায়, একমাত্র তুমার বিবাহ হওয়ার স্বামী ব্যতীত আর কেউরর সামনে সৌন্দর্য রাখতায় পারতায় নায়, যার কারণে তুমার সৌন্দর্যতারে ছুপাইবার লাগিয়া আল্লায় কইছে, "ও দুনিয়ার মুসলমান, এই পর্দার বিধান অইলো একজন মহিলায় তার সৌন্দর্যতারে ছুপাইতো রে ভাই।" বর্তমানে তুরা আপনারা চিন্তা করি দেখউক্কা, আমরা যে পর্দার বিধান মনে করি বুরকার নাম পর্দা, আমরা মনে করি চাদরর নাম পর্দা, আসল চাদরর নাম পর্দা নায়, বুরকার নাম পর্দা নায়। একজন মহিলায় তার সম্পূর্ণ শরীররে গুড়িয়া রাখিয়া সৌন্দর্যতা ছুপাইবার লাগি যে বস্ত্র ব্যবহার করা লাগে, সেই বস্ত্র পরিধান করার নাম অইলো পর্দা। এই পরিধান করার নাম অইলো হিজাব। হ্যাঁ, এই হিজাব মুসলমানর নারী মানো আর না মানো, তুমার লাগি ওয়াজিব, তুমার লাগি ওয়াজিব। মানো জন্নতো যাইবায়, না মানো মরার লগে লগে আল্লার কসম, নবীজিয়ে ফরমাইছইন, বেহায়া বেপর্দা নারীরে কবরো যে সময় রাখা অইবো, লগে লগে জাহান্নামর আগুনির লেবাস তারে অনো ফিন্দানি অইবো। কউক্কা নাউজুবিল্লাহ। ফিন্দানি অইবো। কিন্তু মানতে রাজি নায়। মউত আছে নি না নাই? মউত আছে নি না নাই? হ্যাঁ, মানো আর না মানো, মরা লাগবো। পড়ো একবার, লা ইলাহা ইল্লাল্লাহ, লা ইলাহা ইল্লাল্লাহ। আমি তো বেশ লম্বা করতাম। লা ইলাহা ইল্লাল্লাহ, জোরে, লা ইলাহা। আমার 6:30টা কইছিলা, আমি আর মানে 10-15 মিনিট বাদে শেষ করলাম, বাদে আজান নামাজ পড়ি। হ্যাঁ, আর পড়ো, লা ইলাহা ইল্লাল্লাহ মুহাম্মাদুর রাসূলুল্লাহ। মাত অইলো, এই পর্দার বিধান ইখান মানানির জিম্মাদারি কার? আল্লার কোরআন সবে মানা লাগবো। الرجال قوامون على النساء। আল্লায় কোরআনো কইছইন, হে দুনিয়ার পুরুষ, তুমার তানরে আমি মহিলার কর্তা, মহিলার গার্জেন, মহিলার অভিভাবক বানাইয়া দিলাম। তুমার অধীনস্থ যে মহিলাগুলা থাকবো, এরার কর্তৃত্ব তুমার উপরে। এর কারণে ইসলামর শরীয়তে মহিলা অকলরে দিছে অধিকার, পুরুষরে দিছে দায়িত্ব। কথাগুলা ভালা করি বুঝবা। মহিলারে দিছে অধিকার, পুরুষরে দিছে দায়িত্ব। অধিকার ভোগ করা সুজা না দায়িত্ব পালন করা সুজা? মাতইন না কেনে? হ্যাঁ, অধিকার ভোগ করা সুজা না নি? তোরা কথাগুলা বুঝিও। এক, আমরার বর্তমান আপনার অইন্য ধর্মাবলম্বী কিছু মানুষ, আমরার মাঝেও কিছু বেআন্দাজ আছইন, কইবা ইতা মৌলবাদী মেসাব অকলে, আর ইসলামে মেয়েরারে স্বাধীনতা দিছে না, মেয়েরার অধিকার দিছে না। আল্লাহু আকবার। কসম আল্লার, কোরআনে করিমো এবং ইসলামে যেলা মেয়েদের সম্মান দিছে, তুমি সার্চ করিয়া তুরা দেখো, পৃথিবীর কুনু ধর্মে দিতো পারছে না। আল্লার কসম। আরে কদিন আগে তুমরা নিরীহ মেয়েরে আজকে বিয়া অইছে, আর বিয়ার বাদে অউ মেয়েরারে নিরীহ, নিরুপায়, কুনু নির্দোষ একটা মেয়েরে এই বিয়ার লগে লগে যুদি স্বামী মারা যাইতো, স্বামীর চিতার মধ্যে সতীদাহ প্রথায় এই মেয়েরে জ্বালাইতেন না, না? মাতইন না কেনে? আরে কদিন অইলো কাইল বন্ধ করছে রামমোহন রায়। কদিন অইছে? কত লক্ষ কোটি তুমরা জ্বালাইয়া শেষ করলায়, এই মেয়েটার কিতা অপরাধ আছলো? আর আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিকানি অইছে, "ওগো বিশ্ব নবী, এই পৃথিবীর মধ্যে সবচেয়ে মায়ার এবং সম্মানের বস্তু আপনার গেছে কি?" আল্লার রসুলে কইছইন, "দুইটা বস্তু আমার গেছে সবচেয়ে মায়ার, 1 নম্বর অইলো মহিলা জাতি, আর 2 নম্বর অইলো খুশবু।" কও না সুবহানাল্লাহ। তে নবীর গেছে যেটা মায়া, ওটা ইসলামর আপনার সম্মানী নায়? মাতইন না কেনে? আমার ভাই অকল আর বুজুর্গ অকল, আমি যুদি এই ব্যাপারে আলোচনা করাত যাই, দীর্ঘ অইবো। এরলাগি আমি এক কথা কইতাম চাইয়ার, আমার পরর বক্তা আইগেছইন, الرجال قوامون على النساء, মেয়েদেরে আল্লায় অধিকার দিছে, তুমরা খালি ভোগ করো, খালি ভোগ করো। তুমি যে সময় মেয়ে, বাবার আতো তুমি সম্পূর্ণ তুমি ভোগ করতে থাকো, তুমি যে সময় বিবাহ অইলো, তুমার স্বামী তুমার কর্তা, স্বামীর আতো তুমি ভোগ করতে থাকো। এরপরে যে সময় তুমি আপনার যে সময় মা অইবায়, তুমারে ছাড়ার উপরে জাগা দেওয়া অইগেছে গিয়া। আল্লার নবী সাল্লাল্লাহু আলাইহি ওয়াসাল্লামরে জিজ্ঞাসা করা অইছে, একজন পুরুষের জন্য ইসলামী শরীয়ত অনুযায়ী সবচেয়ে সম্মানিত বস্তু কে, জিনিস কিতা, কে সবচেয়ে সম্মানিত? নবীজি কইছইন, তার মা। কও না সুবহানাল্লাহ। তে ইসলামে সম্মান সারাতেই কারে বেশ দিছে? মারে নানি? মা ইগু বেটা না বেটি? মাতো না কেনে? মাইন বেটা না বেটি? তাইলে ইসলামে নারীরে সম্মান বেশ দিছে নানি? নবীজি কইছইন, একজন পুরুষের যুদি একটা মেয়ে জন্ম লয়, এক জন্নতর মালিক, দুইটা মেয়ে জন্ম লয়, দুই জন্নতর মালিক, তিন মেয়ে জন্ম লয়, খালি জন্ম লয় নায়, ইগুরে মুসলমান বানাইয়া লালন পালন করিয়া বিয়া পর্যন্ত বাবায় পৌঁছাইয়া দেইন। আল্লার নবীয়ে কইরা তিন জন্নতর মালিক। নবীজিয়ে কইরা, হে মেয়ের বাবা অকল, কাইল কিয়ামতর ময়দানো তুমরা আর আমি অলা একলগে লমিয়া থাকমু। কও সুবহানাল্লাহ। আমরার সমাজো কিছু বেআক্কল একটা আছইন, যার খালি মেয়ে অয়, কইবা ইগু আটকুরা। কউক্কা নাউজুবিল্লাহ। নবীজি হাদিসো সাফ কইতরা, মেয়ের বাবা অকলরে তুমরা গালি দিও না। মেয়ের বাবা অকলরে গালি দেও যুদি, তে আমারে গালি দিলায়, কারণ আমি মেয়ে অকলর বাপ। কও সুবহানাল্লাহ। তাইলে ইলা মানুষ আছে নি না নাই? কইবো, "ইগুর খালি ফুড়িন, আল্লায় ইগুরে বালা পাইছে না, ইগু আটকুরা।" কও চাই, নবীজিরে আল্লায় সারাতেই বালা পাইন নি না তুমারে আর আমারে? মাতো না? তাইলে নবীজিরে বালা পাইন করি তো মেয়ে অকল দিছইন না নি? হ্যাঁ, বালা পাইন। তো আমি মেইন দেখাইতাম অউ কথা চাইছি, আমার ভাই অকল আর বুজুর্গ অকল, ইসলামে মেয়ে যখন জন্ম নিলো, হাদিস, কুনু হাদিসো ই কথা বয়ান নাই যে এক ছেলে অইলে তুমি কিতা অইবো, তুমি এখান জন্নত পাইলাইবায়। এক ছেলে অইলে, দুই ছেলে অইলে দুই জন্নত পাইবায়। এরপরে আল্লার রসুলর মায়ার উম্মত অকল, মেয়ে থাকিতে সময় তুমি স্ত্রী অইলায়। আল্লার রসুলে ফরমাইতরা, "আকমালুল মুমিনিনা ঈমানা লিমান আহসানুহুম খুলুকা।" সারাতনে বড় ইমানদার অউ ইমানদার, যার ব্যবহার সবচেয়ে ভালো হয়। "ওয়া খিয়ারুকুম খিয়ারুকুম লিনিসাইকুম।" আল্লার রসুলে ফরমাইতরা, আমার উম্মতর মধ্যে সবচেয়ে ভালা উম্মত অউ উম্মত অইবা, আমার উম্মত অইবা বাইরে সবচেয়ে ভালা অউ উম্মত অইবা, যেইন তার স্ত্রীর গেছে ভালা অইবা। আল্লার রসুলে ফরমাইতরা, "আদ-দুনিয়া কুল্লুহা মাতা।" এই পৃথিবীর সমস্ত বস্তু এক একটি সম্পদ, এই পৃথিবীর যা বস্তু আছে সারা এক একটা সম্পদ। "ওয়া খায়রু মাতাইদ দুনিয়া আল মারআতুস সালিহা।" নবীজি ফরমাইরা, সবচেয়ে বড় সম্পদ অইলো একজন পুরুষর জন্য একজন নেক মহিলা রে ভাই। একবার কইতাম না নি সুবহানাল্লাহ? তাইলে এই পৃথিবীর সবচেয়ে বড় সম্পদ যদি একজন নেক মহিলা হয়, তাইলে এই নেক মহিলার সম্মানটা সবচেয়ে বেশ নানি? মাতইন না কেনে? তাইলে মেয়ে থাকতেও সম্মানিত, স্ত্রী অইয়াও সম্মানিত, মা অইয়াও সম্মানিত। সুতরাং ইসলামে যেলা সম্মান মহিলারে দিছে, পৃথিবীর কুনু ধর্মে দিতে পারে নাই এবং পারবেও না। মাশাআল্লাহ, আমার বন্ধুবর হযরত মাওলানা হুসাইন আহমদ সাব দামাত বারাকাতুহু হাজির অইগেছইন গিয়া। আমার টাইম কিছু আপনার ওবায় হবায় গেছে গিয়া, আর আমি আরো একটা প্রোগ্রামো যাইতাম। সুতরাং আপনাইনতর আর সময় নষ্ট করিয়ার না, মখতসর এক দোয়া করি লউক্কা। আল্লাহুম্মা আমিন। আয় আল্লাহ, আসানি আয়াসি আসি দরবারে সাই, আসানি আয়াসি আসি দরবারে সাই, নিরাশা হইয়া যেন ফিরিয়া না যাই। ভিখারি দুয়ারে খাড়া, দেও না দয়া করে। ভিখারি দুয়ারে খাড়া, দেও না দয়া করে। মুহাম্মদ মুস্তাফা নবী হাবিবের খাতিরে। আল্লাহ তোমারি দরগাতে আল্লাহ উঠাইলাম হাত, করিতেছি মহাপাপী বান্দা মুনাজাত। আল্লাহ রীতি নীতি নাহি জানি দোয়া করিবার, কবুলের আশা রাখি দয়াতে তোমার। আল্লাহ তুমি বিনে কার কাছে করিব রোদন, আল্লাহ তুমি বিনে কার কাছে করিব রোদন, তুমি বিনে কে বুঝিবে আমাদের বেদন। আল্লাহ তুমি বিনে কেহ নাই দিলে হাকাইয়া। কোথায় যাইমু ফিরিয়া আইমু ঘুরিয়া ঘুরিয়া। আশিক মস্তান বানাও সুগন্ধে নবীর। আশিক মস্তান বানাও সুগন্ধে নবীর, বেহেশতেতে ফিরি যেন হইয়া ফকির। আল্লাহ বালা থাকি বুরা থাকি তবু তো তোমার, আল্লাহ তবু তো তোমার। পাপী জানি পায় ঠেলি না করিও বার। আল্লাহ দুষ্টের কুকুর আইনু দুষ্টেরই দুয়ার, আল্লাহ দুষ্টের কুত্তাই নাইনু দুষ্টেরই দুয়ার। লাঠি ডান্ডা দিয়া মাওলা তাড়াইও না আর। তবু যদি তাড়াও যেন কুত্তাইন যে তোমার, তবু যদি তাড়াও যেন কুত্তাইন যে তোমার, আল্লাহ কুত্তাইন যে তোমার। কোথায় যাইমু ফিরিয়া আইমু দুয়ারে মাওলার। আল্লাহ করো কি না করো দয়া ধরিয়াছি দামন। করো কি না করো দয়া ধরিয়াছি দামন, জীবনে মরণে মৌলানা হবে সারণ। আল্লাহ قبر حشر آدمی زان صراطے، কবর হাশরে মওলা মিজান সিরাতে, আমরারে দেখিও আল্লাহ সদয় নজরে। মৌত সংকটের কালে, মৌত সংকটের কালে থাকিও হাজির, মুহাম্মদ মুস্তাফা নবী হাবিবের খাতির। ও আল্লাহ, দীর্ঘ সময় ফাতর লাখাইন আমরা বইয়া, জীবনর গুনাহ সামনে লইয়া তওবার হাত বাড়াইছি আল্লাহ। আল্লাহ গুনাহগার, যদি আরো হই নাফরমান, নাম কিন্তু লেখা আছে উম্মতেতে তান। আল্লাহ, আমরার হাজির জমাতর জীবনর গুনাহ মাফ ফরমাও। আমরা কতজনে মাই আর বাবা কবরো থইয়া হাত বাড়াই। আমরার কারণে তুমার নমকহারামি করিয়া মাই আর বাবা কবরর মালিক অইছইন আল্লাহ। আল্লাহ, জমিনো আমরারে রাখি, আমরার মাই বাবারে আপনে কবরো আটকাইও না আল্লাহ। আল্লাহ, আমরার মাই আর বাবারে আপনে মাফ করি দেও। আমরা বিমারি অকলে হাত বাড়াইছি আল্লাহ। খানে খানে ভাইয়াইন্তে কইতা বাড়ি ঘরে বিমারি আজারি আছইন আল্লাহ। হসপিটালে বাড়ি ঘরে বিমারি আজারি আছইন, আপনে শিফা বখশি দেও। আয় আল্লাহ, ই মাদ্রাসাখানরে কবুল ফরমাও। ই জমিনো বর্তমান সময় আল্লাহ, আয় আল্লাহ, কত জাত ফেস করা লাগে তুমি দেখরায়। আল্লাহ, রাজনৈতিক চাপর মুখে আল্লাহ, সামাজিক চাপর মুখে আল্লাহ, আমার ভাইয়াইন উলামা হুফাজ অকলে কুরবানি করিয়া আগুনর আংটা আতো লইয়া মাদ্রাসা চালাইতরা আল্লাহ। আল্লাহ, ই কোরআনি মাদ্রাসারে আপনে কবুল আর মঞ্জুর ফরমাও। মুআল্লিমিন, মুতাকাল্লিমিন অকলরে আপনে, মুআল্লিমিন, মুতাআল্লিমিন অকলরে কবুল ফরমাও। আল্লাহ, খাস করি কমিটির ভাইয়াইন আমি খবর লইছি, বড় সাহায্য কররায় আল্লাহ। আল্লাহ, তুমার জাতর কসম, তুমার কোরআনি মহব্বত লইয়া তারা সাহায্য কররা। ইতার মেহনতরে আপনে কবুল আর মঞ্জুর ফরমাও। আল্লাহ, ই এলাকার মানুষর ইয়া হাজিরির অবস্থায় বুঝা যার তুমার মাদ্রাসার লগে বড় মায়া আছে রে বা মওলা। কিয়ামতর ময়দানো ই মাদ্রাসাখানরে নাজাতর জরিয়া বানাইলাইও রে বা মওলা। জানি না আমরার বউতর জীবনর শেষ ওয়াজ অইতো পারে রে। আল্লাহ, কত আলিম অকল ওয়াজ করি কবরো গিয়া হারছইন, ইয়া আল্লাহ, আমরা বড় বিমারি মানুষ, ইয়া আল্লাহ। ই মাহফিলখান থাকি বেগুনা বানাইয়া উঠাইলাও। কে কুন আশা ভরসা লইয়া হাত পাতাইছে, তুমি দেখরায়, তামামর মাকাসিদ পুরা ফরমাও। ইয়া আল্লাহ, আসমানি জমিনি বলিয়ার তনে হেফাজত ফরমাও। খাস করি খুজিয়ার ফিলিস্তাইনর মুসলমানরে মায়া করিলাও না রে বা মওলা। আল্লাহ, হাজার হাজার শিশু, ইয়া আল্লাহ, হাজার হাজার মহিলা নির্দোষ, ইয়া আল্লাহ, হাজার হাজার মুসলমান অকল, ইয়া আল্লাহ, যুবক, বৃদ্ধ, কিশোর, বৃদ্ধ, বৃদ্ধা অকল, ইয়া আল্লাহ, আইজ দুনিয়ার জালিম অকল নীরব দর্শক। ও আল্লাহ, ফিরাউন থাকি বেশি নির্যাতন করিলার দে দয়াল। আল্লাহ, কুকুরে মুসলমানর লাশ লইয়া টানাটানি করায়। আল্লাহ। আল্লাহ, মাবুদ, তুমার গেছে বড় করজোরে আমরা এক জমাতে খুজিয়ার। আল্লাহ, আপনে ফিলিস্তাইনর উপরে রহম করিলাও, ইয়া আল্লাহ। আল্লাহ, ইতা বাইচ্চাইন্তর রক্তর কুরবানির বিনিময়ে, আল্লাহ, ইতার সিনার কুরবানির বিনিময়ে, আল্লাহ, ইতার মহিলা অকলর কুরবানির বিনিময়ে, আল্লাহ, ইতার জান মালর ত্যাগর বিনিময়ে আমরার বায়তুল মুকদ্দিস খান আপনে ফিরাইয়া দেও রে বা মওলা। জালিম অকলরে ফিরাউন, নমরুদ, কারুনর লগে যেলা আপনে ব্যবহার করছলায়, অলা ব্যবহার করি দেখাই দেও, ইয়া আল্লাহ। আল্লাহ, আমার ভাইয়াইন্তরে তুমার আতো আমানত থইয়া, আমি এক গুনাহগার তুমার আমানত রওয়ানা দিয়ার। আল্লাহ, মকসুদে মঞ্জিলো নিয়া পৌঁছাইও, ইয়া আল্লাহ। আল্লাহ, আপনে রওজা আতহারর নবীর গেছে এই মাহফিলর পিকচার খান দেখাইয়া, সোনার নবীজিরে আমরার লগে আমিন কওয়াইয়া, আল্লাহ, আমরারে মাফ করি দিলাও, ইয়া আল্লাহ। ربنا تقبل منا إنك أنت السميع العليم وتب علينا إنك أنت التواب الرحيم. آمين برحمتك يا أرحم الراحمين. ভাই অকল, বুজুর্গ অকল, আমার কথার দ্বারা আপনারা কুনু মনোকষ্ট পাইলে, বেয়াদবি অইলে আল্লার ওয়াস্তে মাফ করবা। আপনারা আমার লাগি দোয়া করবা, ইনশাআল্লাহ আমি আপনার লাগি দোয়া করমু। আসসালামু আলাইকুম।